అందరికీ నమస్కారం అండి. ఈరోజు మీ ముందుకు మహీంద్రాలోని మహీంద్రా యువో 475 డిఏ ట్రాక్టర్ను అమ్మకానికి అనేది పట్టుకురావడం జరిగింది. దీని మోడల్ వచ్చేసి 2016 మోడల్. డిసెంబర్లో బండి అనేది రిలీజ్ అయిందండి షోరూమ్ నుంచి. బండి పేపర్స్ అన్నీ క్లియర్ ఉన్నాయి, ఎటువంటి పెండింగ్లు అయితే లేవు. దీనికైతే ఫైనల్స్ అయితే ఏం లేదండి. బండి టైర్లు వచ్చేసి చూస్తున్నారండి, టైర్లు అయితే సగం ఉంటాయి. బండి కండిషన్ అయితే బాగుంది. ఇంజన్ గేర్ బాక్స్ రన్నింగ్ కండిషన్. ఇది వచ్చేసి కస్టమర్ బండి అండి. అదేవిధంగా మీరు దీనికి ఎవరైనా ఫైనల్ చేయించుకోవాలన్నా సౌకర్యం కూడా ఉంది. దీని మోడల్ వచ్చేసి చెప్పాను కండి 16 డిసెంబరు. దీని ప్రైస్ గట్లా చూసుకున్నట్లయితే 3 లక్షలు చెప్తున్నారండి కస్టమర్ వచ్చేసి మహబూబాబాద్ అండి. మహబూబాబాద్ తెలంగాణలో ఈ బండి అయితే ఉంది. ఓనర్ నెంబరు కింద డిస్క్రిప్షన్లో పెడతాను. ఓనర్ నెంబర్కి ఫోన్ చేసి మీరు మాట్లాడుకోవచ్చు. ప్రైజ్ అయితే మ్యాక్సిమం తగ్గదండి, ఇదైతే ఫిక్స్డ్ ప్రైస్. ఎవరికైనా మహీంద్రా యువో 475 ట్రాక్టర్ కావాలనుకునే వాళ్ళు డిస్క్రిప్షన్లో ఉన్న నెంబర్ ఇస్తాను, ఓనర్కి ఫోన్ చేసి కాల్ చేయొచ్చు. ఇకపోతే ఇది వచ్చేసి డబల్ క్లచ్ బండి అండి. మనం గడిగడ్ల మిషన్ కూడా వాడుకోవచ్చు. చెప్పాను కానీ ప్రైస్ అయితే 3 లక్షలు చెప్తున్నారు. మహబూబాబాద్లో బండి ఉంది.